ఎట్లంటే మనకు ఎక్కువ దూరం పోనక్కర్లేదండి. మీ ఫామ్ చుట్టుపక్కల విలేజెస్ 10, 15, 20, 50 కిలోమీటర్స్ రేడియస్‌లో ఏదో ఒకటి ఫంక్షన్ అవుతుంటది. ఎవరో ఒకటి ఇండివిడ్యువల్ ఇది చేసుకుంటుంటారు. మనకి ఇక్కడ మన ఇండియన్ ట్రెడిషన్ వచ్చేసి బలులు ఇస్తుంటారు. దసరా మీరు సంక్రాంతి తీసుకోండి. వేరే టైంలో కూడా ఇది ఉంటుంది యానిమల్స్‌కి మా అమ్మవారికి ఇవ్వడం అట్లాంటివి ఉంటుంది. అది బాగా సేల్ ఉంటుంది. ఫంక్షన్స్ ఉంటాయి. మీరు ఒక్కసారి మీ ఇక్కడ మేకలు క్లియర్‌గా దొరుకుతది. ఏందంటే లైవ్ వెయిట్ బేసిస్‌లో ఇవ్వాల. ఎందుకంటే ఎవరైనా రెగ్యులర్‌గా బిజినెస్ వాళ్ళు చేసేవాళ్ళు తప్ప మిగతా వాళ్ళు ఎప్పుడు కూడా ఎప్పుడన్నా ఒకసారి 6 నెలలకో, సంవత్సరానికో ఒకసారి కొంటారు మేకని. వాళ్ళు డైరెక్ట్‌గా మార్కెట్‌కెళ్ళి కొనడంలో వాళ్ళకి ఇష్యూస్ ఉన్నాయండి. ఇక్కడికొస్తే వాళ్ళకి కూడా నమ్మకం ఉంటుంది. అంటే లైవ్ వెయిట్‌లో ఇంత ఏమి దీంట్లో మోసం లేదు. కరెక్ట్‌గా మనకు మీట్ వస్తదని నమ్మకం గెయిన్ చేస్తే వస్తుంది.